บางคนก็คล่องแคล่วอยู่ในปฐมฌาน รู้ลมหายใจเข้าออก ตลอดทั้งอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน บางคนก็อยู่ในทุติยฌาน ปีติเกิดขึ้น อยู่กับอาการปีติอันหนึ่ง ณ อันใดอันหนึ่ง ณ จุดใดจุดหนึ่งของกาย นิ่มๆ นุ่มๆ กลางหน้าผาก กลางหัว หน้าอก ก็แล้วแต่ เดี๋ยวนี้ออกจากความรู้สึกในเรือนแห่งกาย ในร่างกาย นี่ ให้เป็นผู้ชำนาญในสิ่งนี้ บางคนก็อยู่ในตติยฌาน สุขเอกัคคตา คำว่าสุขเอกัคคตา ก็คือ ถ้าสิเทียบว่าเป็นคนที่มีความสงบแบบบ่มีความคิด คนถ้าบ่มีความคิด มันก็เป็นสุขเท่านั้นแหละ ซึ่งเพิ่นเอิ้นว่าสุขเอกัคคตา ส่วนฌานที่สี่มันเป็นการเข้า เฮาเอาอยู่แค่นี้แหละ เป็นการ ฌานที่สี่มันละสุขละทุกข์ละเบิดทุกอย่างเด้ เป็นผู้ปราศจากการรับรู้ทางร่างกายแล้ว ปราศจากตา หู จมูก ลิ้น กาย ปราศจากรูป รส กลิ่น เสียงแล้ว อยู่ในความว่างอันหนึ่ง นั่นน่ะ จักสิอธิบายไปหยังดอก แต่ก็อธิบายไปแน่ล่ะ มันเป็นความต่อเนื่องจักหน่อย เฮานี่แค่ว่า ให้จิต ให้สัญญา ก็ว่า อยู่ในสิ่งที่มันเป็นกุศล ปฐมฌาน ทุติยฌาน ตติยฌาน จั่งซี้ ก็เล่นให้มันคล่องอยู่แค่นี้แหละ มันสิเป็นเอาเองดอก เป็นหยังก็ดี หรือมันบ่เป็นก็ช่าง อย่าไปหา อย่าไปให้ความหวัง บ่ต้องไปตั้งเป้าจุดหมายคาดคะเนในส่วนที่เป็นยอดของมันดอก พระสมัยพระพุทธกาลมันก็อยู่กับสิ่งเหล่านี้แหละ พระกังขาเรวตะนี่ เพราะว่าเป็นคนมีจิตฟุ้งซ่านมาก เป็นคนที่มีความสงสัยมาก ชื่อจริงๆ เพิ่นชื่อว่าเรวตะ แต่ว่าเป็นผู้มีคำถามมาก สงสัยมาก ปัญหามาก พุทธเจ้าก็เลยฝึกทรงฌานให้ อยู่กับปฐมฌานมั่ง ทุติยฌานมั่ง เฮ็ดไปเฮ็ดมาก็เลยเป็นผู้เลิศในการทรงฌานเด้ พระกังขาเรวตะนี่เป็นผู้เลิศในการทรงฌาน เข้าฌาน ออกฌาน อันเป็นเครื่องอยู่เด้ เฮ็ดอยู่จั่งซั้นแหละ เฮ็ด บาดสิตายมาเพิ่นก็บรรลุอรหันต์ของเพิ่นเองดอก เพราะว่าจิตมันสั่งสมแต่สิ่งที่เป็นกุศลอย่างเดียว ความคิดต่างๆ มันบ่ออกไปทำลายเบียดเบียน มันบ่ไปจับผิดเพ่งโทษไผ ซึ่งสมัยแต่เก่าก่อน หมายถึงว่าตั้งแต่เพิ่นเริ่มต้นบวชมา เพิ่นก็มีศรัทธาอยู่ดอก แต่ว่าในศรัทธาน่ะก็มีความสงสัยมาก ฟังคำฟังธรรมจากองค์นั้นองค์นี้ ก็แล่นมาถามพระพุทธเจ้า สงสัยอันใดก็แล่นมาถามพระพุทธเจ้า ตัวเองบ่ทันได้เข้าถึง เลยเอิ้นว่ากังขา ความกังขา ความสงสัย พระพุทธเจ้าเลยต่อชื่อให้ กังขาเรวตะ นะ ถ้าเฮาสิเอิ้น เอิ้นว่าบักประสาทอยู่ไสนะ สำหรับผู้เจ้าเพิ่นว่ากังขา เฮาเอิ้นประสาท ประสาทเอ้ย นะ นั่นแหละ เมื่อพุทธเจ้าก็เลยต้องให้เพิ่นอยู่โดยการสอนให้การทรงฌานเจริญฌาน โดยลมหายใจนี่แหละ เพิ่นก็เลยอยู่กับ จนอยู่ไปอยู่มาก็ปฐมฌานคล่องแคล่วดีแล้ว ยืนเดินนอนนั่ง ทุกกิริยาอาการเข้าใจแล้วดีแล้ว ทุติยฌานเกิดเคลื่อนที่ขึ้นไปเอง มีเฉพาะอาการปีติ ปีติ สุขเอกัคคตา นั่น มันก็เลยอยู่นะ จับอาการปีติไว้นั่นแหละ เมื่อปีติแล้วก็ขึ้นไปสู่ชั้นที่สาม สุขเอกัคคตา เป็นผู้ละความสงสัย บ่มีความคิดแล่นออกไปแล้ว จิตก็เลยอิ่ม จิตผ่อนคลาย จิตปัสสัทธิ จิตสงบลง เพิ่นเลยเอิ้นว่าสุขเอกัคคตา อยู่ในหนึ่ง สอง สาม แล้วส่วนมากเพิ่นสิอยู่สอง สาม สอง สาม สอง สาม เพิ่น จนพระพุทธเจ้าก็รู้ละ ก็เลยให้เป็นผู้เลิศในการเข้าฌานออกฌาน เป็นผู้มีวสีในการเข้าออกฌาน ทรงฌาน อยู่พุ้นละจนบรรลุ เมื่อบรรลุแล้วก็บ่ถามหยังเด้ล่ะ นั่นแหละ พระพุทธเจ้าให้ฉายาว่ากังขาเรวตะ พระเรวตะก็มีหลายองค์กะด้อเนาะ พระเรวตะอีกองค์หนึ่งก็เป็นน้องชายสุดท้องของพระสารีบุตร นั่นแหละ นั่นเรวตะเป็นน้องชายหล้า แม่คุมไปแต่งงานแต่ 7 ปีพุ้น แต่ 7 ขวบพุ้น นั่นก็กังขา บ่แม่นกังขา พระเรวตะอีกองค์หนึ่ง ส่วนพระกังขาเรวตะนี่สิเป็นบวชภิกษุ ส่วนพระเรวตะนั่นบวชเณร เพิ่นก็อยู่ 3 เดือนพุ้นล่ะ เพิ่นจั่งบรรลุอันนั้นก็ดี สามเณรเรวตะ บ่แม่นลีลาวดีเด้ เขาก็ได้เค้าโครงมาจากอันนั้นแหละ เค้าโครงมาจากสามเณรเรวตะกับนางลีลาวดีอันนั้น แต่ซุมื้อนี้ก็เลยปนกันมุ่นมั่ว พวกอันภิกษุนักบวชอันเป็นหมอร้องหมอลำลิเกก็เลยเอามาเป็นแนวร้องแนวลำหาเงินซ้ำ เนาะ เฮาก็ลำได้อยู่เด้ เฮ้ย แต่พอได้กำกิ่ง ทุกสิ่งบ่มีหายเลย นั่นแหละ ไปได้ แต่ตอนเป็นเณรดอก โอ้ย หาลำอยู่ลำกิน ไปด่าพระอยู่ ตอนนั้นอยู่ไสวะ ยังตลาด เฮาก็ลำล้อเขานั่นนะ เอาท่อนนี้ให้นะ ที่จริงเขาว่าตลกกว่านี้อีก ได้เงินแต่งเมียแล้วสึกซ้ำ ห่ามึงนี่ บ่ต้องไปฟังคำ บ่ต้องไปฟังคำเขาที่เขาว่า เกี่ยวกับฌานบ่บรรลุดอก อ้าว สองอย่างมันเกื้อหนุนกันเด้ สูสิเอาแต่วิปัสสนาอย่างเดียวก็เอิ้นว่าประสาทเท่านั้นเด้ สองอย่างนี้จะต้องควบคู่กันไป สมถะภาวนากับวิปัสสนาภาวนานี่ สองอย่างนี่ตีคู่กันเด้ เพิ่นเว้าสั้นๆ กับสมถะกับวิปัสสนาซื่อเด้ สมถะภาวนา วิปัสสนาภาวนา ทำความรู้สึกให้เกิดขึ้นอยู่ในกาย ภาวะนี่เป็นความรู้สึกคักๆ นั่นแหละ ภาวนา ทำความรู้สึก จิตรับรู้อยู่ในกาย ก็เลยแปลตามนั่นมันน่ะ ภาวนาแปลว่าทำให้เกิดขึ้นนะ ทำความรู้สึกให้เกิดขึ้นที่กาย เมื่อมีความรู้สึกที่เกิดขึ้นที่กายแล้วก็ การพิจารณาหรือคือการเห็นอนิจจังทุกขังอนัตตา การเห็นความเกิด การเห็นความดับ หรือเอิ้นว่าวิปัสสนาภาวนา เพราะมันเกิดขึ้นในจิต อันนี้บาดนี้ นั่นแหละ จึงให้ทุกคนมีเครื่องอยู่ ขนาดเพิ่นบรรลุอรหันต์แล้วเพิ่นก็ยังมีเครื่องอยู่เด้ล่ะ พระสารีบุตรบางมื้อเพิ่นอยู่โดยสุญญตา สุญญตวิโมกข์มั่ง บางมื้อเพิ่นก็อยู่ในอัปปนาฌาน อัปปนาสมาธิมั่ง ผิวพรรณผ่องใสเกิดขึ้น พระพุทธเจ้าเพิ่นต้องการให้มีตัวอย่างว่าขนาดพระสารีบุตรก็ยังมีเครื่องอยู่แบบนี้แบบนี้ เพิ่นก็เลยต้องแสดงขึ้นมาว่า สารีบุตร วันนี้ผิวพรรณเธอผ่องใสยิ่งนัก เธออยู่ด้วยวิหารธรรมอันใดหรือ นะ อยู่ด้วยสุญญตวิโมกข์พระเจ้าข้า นี่ นั่นแหละ วันนี้เธออยู่ด้วยธรรมอันใดเหรอ อยู่ด้วยอัปปนาฌานพระเจ้าข้า ผู้มีจิตตั้งมั่น หาประมาณบ่ได้ แน่ บางมื้อก็อยู่สาม บางมื้อก็อยู่สองเด้ นั่นแหละจึงบอกว่า พวกเฮานี่เฮ็ดให้ เรียกว่าจิตจำจิตทรง เรียกว่าจิตทรงฌาน จนเกิดความเป็นปกติเลย จิตทรงฌาน เฮาก็อาศัยคำสอนพระพุทธเจ้าล่ะ มาออกจากความ ถอนออกจากความยึดมั่นถือมั่นในความสงบ ส่วนมากพวกไปอ่านมาดอก ที่เว้าว่าฤาษีชีไพร ยังว่าสมัยพุทธกาล เขาเจ้าหั้งเก่ง ได้สมาบัติ 8 ได้รูปฌาน 4 อรูปฌาน 4 บ่เห็นว่าสิบรรลุหยัง อย่าไปทำเลย วะ เขาเจ้าบ่ทันพระพุทธเจ้า กับอีกอย่างหนึ่งเขาเจ้าก็ยินดี เขาเจ้าบ่ฟังนำ ผู้เขาเจ้าไปเป็นพรหมมั่ง ไปเป็นอรูปพรหมมั่ง แต่ว่านี่เฮาน้อมความจริงว่าสิ่งทั้งหลายทั้งปวง แม้นความสงบก็ไม่ให้ยึด นั่น นี่ ความสงบในรูปฌานหรืออรูปฌานก็ซ่าง เพิ่นบ่ให้ยึดเด้ เพิ่นจึงบอกว่าสงบก็รู้ ไม่สงบก็รู้ คือต้องรู้ปล่อยไหม รู้ปล่อยทั้งหมดเด้ รู้ปล่อยรู้ผ่านเด้ เฮาอาศัยตัวนี้นะ ที่ตอบให้ ที่อธิบายให้ เพราะเหลือโตนซื่อดอก อันผู้เว้าจักมันเฮ็ดเป็นบ่ บ่เป็นจั่งเว้า แต่มันเป็นมันบ่เว้านะ นั่นแหละ บอกว่าเฮาต้องมีเครื่องอยู่ เบิ่งในโอวาทปาติโมกข์โลดว่ะ นี่หลักฐาน สัพพปาปัสสะนั่นแหละ อะกะรัง กุลสุปสัมปทา สุจิตตปโรธมนัง เอตัง พุทธานาสาสนัง นี่ จงทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง นึกถึงสิ่งที่มันเป็นกุศลเท่านั้น อย่างน้อยๆ ก็คือนึกคิดในเรื่องว่าเราจะไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ ทั้งการคิด ทั้งการพูด ทั้งการกระทำ ทั้งกายและวาจา เราจะเป็นผู้มีขันติ มีความอดทนเป็นเครื่องข่มเอาไว้อย่างยิ่ง ขันติปรมังตโป ติฏฐา นิพพานังปรมังวทันติ พุทธานะหิ ปภาชิโต ปรูปคาตี สมโนโหติ อันเป็นหนทางสงบระงับของผู้เข้าถึงความเป็นสมณะ หรือผู้เข้าถึงความสงบอย่างยิ่ง เห็นบ่ กาเมหิ วิวิจจะ อกุสเลหิ ธัมเมหิ สวิตักกัง สวิจารัง วิเวกจัง ปีติสุขัง ปะทะมัง นี่ วิหรติ สุขัง ปะทะมัง เนี่ย จิตเมื่อเข้าอยู่ในเรือนแห่งกาย อาศัยกาย นึกถึงลมหายใจเฮานี่แหละ แม้นจะวิตกก็วิตกอยู่ด้วย เป็นผู้มีสติระลึกรู้อยู่กับลมหายใจเข้า ลมหายใจออก ปีติได้เกิดขึ้นแล้วอย่างใดอย่างหนึ่ง นั่นเป็นวิหารธรรม นี่ เมื่อมีความคล่องชินชำนาญในปฐมฌานนี่แล้ว มันก็เข้าสู่ทุติยฌานเอง วิตักกวิจารานัง นี่ วิตกวิจารหายไป ปีติสุขังปฐมัง เอ้ย ปีติสุขังทุติยังฌานัง นี่ เมื่อวิตกวิจารหายไป หมายถึงว่าไม่คิดถึงลมเข้าหรือลมออก แต่ว่ามีอาการปีติเกิดขึ้นแล้ว เป็นอารมณ์ที่หนึ่ง ตั้งมั่นอยู่ในอารมณ์ที่เป็นหนึ่ง จึงว่า วิตักกวิจารานัง วูปสมาอัจฉตัง สัมปสาทนัง เจตโส เนี่ย เป็นฌานที่สอง เพิ่นให้อยู่เล่นอยู่ในนี้ นั่นแล้ว สุขัสสะจะปหานา ทุกขัสสะจะปหานา สุขังทุตติยังฌานัง อุปสัมปชะวิหรติ นี่ เธอจงเพ่งเพียรพยายามอยู่ในฌานที่หนึ่ง ที่สอง ที่สาม ตลอดถึงฌานที่สี่ เห็นบ่นะ จั่งซั้นแล้ว อยู่กับเครื่องอยู่เหล่านี้แหละ ขอให้เฮาสร้างเหตุให้มันสมบูรณ์เถอะ บางองค์ก็บรรลุอรหันต์ตอนตาย บางองค์ก็แม่นบ่ได้อรหันต์ก็ไปต่อที่พรหมโลกต่อได้ เพราะว่าเฮาอาศัยการได้ยินได้ฟัง ที่พระเฮ็ดอยู่นี่คลุมไว้เบิดแล้ว ครอบคลุมไว้อย่างรอบคอบรัดกุม แม้กระทั่งว่าเฮาทรงฌานเจริญฌาน นึกถึงหรือได้ความรู้สึกในฌานที่สอง นิ่มนวลก็ตาม นิดๆหน่อยๆ มื้อหนึ่งสองสามเวลามั่ง นี่ มันก็คลุมไว้แล้วเด้ ในแต่ละมื้อมันก็คลุมจิตเฮาไว้ ให้ตั้งมั่นอยู่ในฌาน แม้นเขาจะตายด้วยการหลงลืมสติ หมายถึงอาจจะไปเผลอนึกโอดโอยอยู่กับความเจ็บปวดก็ได้ คือบ่คิดถึงองค์ฌานที่ตัวเองเคยชำนาญ เคยชิน เคยได้ก็ได้ มาคิดถึงลมหายใจกับอาการปีติ หรือบ่คิดถึงอาการปีติ หรือน้อมจิตเข้ามาบ่ได้ เพราะว่ามันเจ็บมันปวดก็มี แม้นเขาจะต้องตายด้วยการหลงลืมสตินี่ เขายังเข้าสู่พรหมโลกเป็นอย่างต่ำ หรือเป็นเบื้องต้น อย่างนั้นก็ปริสัชชา อย่างว่าปริสัชชา ปโรหิตา มหาพรหมา ปริตาภา อัปปสรา มันไล่ไปที่นี่ อัปปมาณาภาก็ไล่ขึ้นไป บัดนี้เฮาจั่งต่อข้างบนได้ ถ้าคนที่สั่งสมไว้จะชอบตอนเป็นมนุษย์อยู่แล้วนี่ การต่อข้างบนนี่ง่ายกว่าอยู่ข้างล่าง จักว่าล่ะ ข้างล่างมันมีเครื่องข้องเกี่ยวยุ่งเหยิง เฮาก็เลยทำได้มั่งไม่ได้มั่ง ข้างล่างนี่หมายถึงโลกมนุษย์ เอิ้นข้างล่าง เดี๋ยวก็หมู่พวกมาหา เดี๋ยวก็ญาติเสีย พ่อแม่ป่วย ลูกเต้าเหล่าหลานนั่นนี่ แต่ว่าเฮาก็ยังมีความพยายามที่จะ ทำให้ได้ วันหนึ่งหนึ่ง เพียงแค่ขณะลัดข้อมือเดียวนี่ บ่เอา มันน้อยโพด มันน้อย เลยอยากให้ทุกคนนั่นน่ะ อย่างน้อยๆ ก็ให้มันได้จักสามเวลา เวลาที่หนึ่ง ก่อนที่จะหลับ อยู่ในลมหายใจกับอาการปีติ หรือผู้มีอาการปีติเกิดขึ้นเลย หลับไป ตอนนั้นเราเอิ้นว่าจิตทรงฌานได้ยาวนาน จักว่า จิตมันตั้งมั่น เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ความคิดไม่เกิดขึ้นได้ บ่คิดถึงบุคคล สัตว์ สิ่งของ อันเป็นเรื่องราวของวันนี้ มื้อรืนนี้ หรือ 2-3 เดือน ปีหนึ่ง ปีที่แล้ว บ่คิดถึง จิตมันเลยตั้งมั่น มันทรงได้นาน มันต่อเนื่อง มันอยู่กับความอุเบกขาว่าง บ่แม่นว่างแบบอรหันต์ดอก แต่ว่าว่างธรรมดานี่แหละ บ่แม่นว่างแบบไร้เงา แต่ว่ามันมีเครื่องอยู่ของมันแหม เลยเอิ้นว่ามันได้นาน จากก่อนที่จะหลับนี่ ส่วนมากคนหลับในฌานสิบ่ค่อยฝัน เข้าใจบ่ล่ะ บ่ค่อยฝันเด้ ผู้ใดก็สังเกตตัวเองเอาตั๊ว บ่ค่อยฝัน บ่แม่นว่าบ่ฝัน หั้งบ่ค่อยฝัน ถ้าสิเอาตัวเองบ่ฝันเลย นอกจากสิตั้งไว้เป็นกลางแบบกูบ่อิหยังละ ปล่อยจั่งซี้ ก็บ่ฝันเด้ล่ะ แต่ถ้าอันใดที่เฮาเอิ้นว่าฝัน เป็นนิมิตแล้วก็เกิดขึ้นจริงพร้อม แต่เฮาบ่ปากบ่เว้าซื่อๆ เป็นนิมิตในลักษณะ เรียกว่าหยังละ ลืมละ บุพนิมิต บ่แม่นสุบินนิมิต สุบินนิมิตมันเป็นความฝัน มันก็จริงมั่งบ่จริงมั่ง เทวดากระทำให้เกิดขึ้นมั่ง พวกสุบินนิมิตนั่นน่ะ หรือต่างๆ ในภพทุกๆ ต่างๆ ทำให้เกิดขึ้น เทวดาทำให้เกิดขึ้น ทำให้ปรากฏขึ้น ให้เราเห็นมั่ง ให้เรารู้มั่ง ให้เราได้ยินมั่ง ได้กลิ่นมั่ง จั่งซี้ นี่เอิ้นว่าบุพนิมิต เป็นของจริง ลางมื้อก็ปล่อยเลย จักว่า บ่เกาะบ่จับไผ นั่นแหละ ปล่อยตายเด้ จักว่า เสือกบ่ตายจักเทื่อ ห่า บางมื้อก็เข้าอยู่ เข้าอยู่มั่ง บางมื้อก็ส่งไปมั่ง บางนี่ก็เทศน์ บ่แม่นเทศน์ อันฟังธรรม ก็ฟังคือกันเด้ ฟังเทศน์หลวงปู่ดุล อีพ่อใหญ่บัว มื้อนี้ แล้วก็เทศน์ต่างๆ ที่นั่นแหละ ที่เกี่ยวกับสูงสุดหรือนิพพานนั่นแหละ แล้วก็ปล่อยจิตตามเลย มันก็บ่ไปไสเด้ล่ะ แต่ว่าเวลามันสิเป็นนิมิตนั่นนี่เกิดขึ้น เป็นบุพนิมิตเกิดขึ้น จริงเบิด แต่หังบ่เว้าซื่อๆ หาลางมื้อก็เว้าอยู่ มันสิเอามาเว้าอยู่เบิดมื้อ มันก็บ่ได้เว้าเบิดมื้อแล้ว มันก็ของเพิ่น ของมันฮู้เป็นปกติของมันอยู่แล้ว มีแต่ระงับบ่ให้ฮู้บ่ให้เห็นซื่อๆ เด้ล่ะ ก็เลยต้องทรงฌาน เพราะว่าบ่อยากไปรับรู้เรื่องของไผ บ่อยากเห็นไผ ก็เลยให้มันอยู่ในอารมณ์เป็นหนึ่ง อยู่กับอาการปีติมั่ง นั่นแหละ เพราะว่าบ่อยากไปรับเอาอีหยัง หลายโพดแล้ว ถ้าเว้าเรื่องผู้ตกทุกข์ได้ยาก โดยเปรต โดยสัมภเวสี โดยนาค หรือภพต่างๆ ที่สามารถ โอ้ย ส่ำปฐมฌาน ทุติยฌานก็รู้ก็เห็นได้เลยล่ะ เพราะว่าเฮามันชิน มันเป็นปกติ บัดนี้เฮาก็เข้าไปจุดบ่รับรู้เอาตั๊ว ขี้คร้านเว้านำ จั่งซั้นล่ะ จั่งว่าให้พวกเฮาให้มีเครื่องอยู่เด้อ ปฐมฌานมั่ง ทุติยฌานมั่ง ยืนก็มีความรู้สึก เอาอาการปีตินั่นแหละ ที่เรียกว่าฐานที่ตั้งแห่งจิตนี่ นี่แหละเป็นหยังจั่งเว้าศัพท์อีกศัพท์หนึ่งว่าเป็นฐานที่ตั้งแห่งจิต เพื่อให้จิตตั้งมั่น เมื่อจิตตั้งมั่นแล้วตั้งตรงไหน เอาอันใดมาเป็นธรรมเครื่องรู้ของตัวเอง ภาวนาเนี่ยแปลว่าทำให้เกิดขึ้น ทำความรู้สึกให้เกิดขึ้น ภาวนา แปลว่าจั่งซี้ นาก็แปลมาจากคำว่าใจนั่นน่ะ ภวะแปลว่าภพ ภพจะไม่แล่นไป ถ้าเกิดว่า ถ้าเราทำให้เกิดขึ้น ณ จุดใดจุดหนึ่ง ที่ใจ เอิ้นว่าภาวนาที่ใจหรือที่จิต หรือตัวรับรู้แห่งความรู้สึกนั่นแหละ ความรู้สึกนั่นแหละ ใจก็เลย แต่ว่าเฮาเอากายมาเป็นเครื่องรองรับ เพราะว่าตอนนี้เฮาอาศัยกายอยู่ ก็เลยว่าทำให้จิตตั้งมั่น ตั้งตรงไหน ตั้งกลางหน้าผากมั่ง ถึงแม้ว่าจะเคลื่อนไปตรงกลางระหว่างหัว ก็อยู่ตรงกลางระหว่างหัวมั่ง ถึงแม้ว่ามันจะเคลื่อนลงมาระหว่างท่ามกลางอกท่ามท้อง ก็ให้อยู่ตามนั้น คำว่าอยู่ บ่ได้ให้บังคับ บ่ได้บังคับ ครับ บ่ให้บังคับ บ่ให้เคลื่อนไปเคลื่อนมา อันนั้นคือมันเป็นการคิดแล้ว รู้จักบ่ล่ะ ออกจากความตั้งมั่นแล้ว ได้ยินเพิ่นว่าอยู่หน้าผากอย่างเดียว ผู้ข้าคือบ่อยู่หน้าผาก ผู้ข้าอยู่หัว อยู่หัวก็ได้ ให้ฟังเข้าใจดีๆ อยู่หัวเนิบนาบ เนิบนาบอยู่หั่นแหละ อยู่กลางอกก็อยู่กลางอกอยู่หั่นแหละ เนิบนาบ เนิบนาบคือกันนั่นแหละ โป่งๆ กว่านั้นอยู่ เพราะมันกว้าง มันออกตัวกว้างตัวนี้ นั่นแหละ จึงว่าให้หมู่ภิกษุของเฮา นักบวชของเฮาน่ะ สร้างเหตุให้ดีที่สุด บ่ต้องไปหวังผลดอก เพราะผลก็อยู่ในเหตุ เหตุก็อยู่ในผลนั่นแหละ อยากก็ล่ะ ยิ่งไปหวังมันคือการคิด ไปคาดคะเนเอาไว้นั่นน่ะ นั่นคิด ย้านแต่บ่ได้ เป็นลักษณะของคือคนมีความอยากเกิน นั่นแหละ อยู่กับลมมั่ง ให้มันชินเด้อ ไผก็ดี ที่อยู่มานานๆ นี่ก็ แต่ละคนนั่นน่ะ เวลาเดินจงกรมกะ เดินอยู่กับจุดอุณาโลมนั่นแหละ หรือความนิ่มนวลบนหัว หนังศีรษะเฮาเอง หมุนๆ วนๆ แล้วแต่มันสิเป็นดอก หรืออยู่ระหว่างท่ามกลางก็อยู่จั่งซั้น ยืนก็ทำได้ เดินก็ทำได้ นั่งก็ทำได้ นั่งนี่สารพัดท่า และบ่ต้องหลับตาอีก หรือจะหลับตาก็ได้ ยืนเดินนอนนั่ง บัดนี้เวลาเฮาสินอนจริงๆ ก็ทรงฌานไปจนว่ามันหลับ นั่นแหละจิตสิทรงฌานเองอัตโนมัติ เป็นหยังคือเน้นย้ำแท้ ก่อนที่จะหลับกับก่อนที่จะลุก ก่อนที่จะลุกมันตื่นมาปั๊บ รีบกลับเข้ามาลมหายใจ ถ้าผู้ใดบ่ทันคล่อง ถ้าผู้คล่องแล้วมันก็ปั๊บเข้ามาโลดเด้ล่ะ หน่วงขึ้นโลด หัวนี่ก็ บนหัวก็ช่าง หน้าผากก็ตาม กลางอกก็ตาม ลมก็ช่าง เข้าลมปั๊บโลด นั่นแหละ ฝึกให้มันคล่อง ทำให้บ่อย ทำให้มาก มันเกิดความเคยชินของมัน ตัวจิตมันก็ ให้มันรู้อยู่ซื่อๆ นี่ รู้หยังก็รู้ รู้โดยการเอาความรู้สึกตัวเรามาเป็นตัวรู้ ตัวรับรู้ ตัวรู้ รู้ที่ไม่ออกข้างนอก บ่แม่นไปรู้ข้างนอก จึงเน้นย้ำ บัดนี้แม้นว่า บัดนี้ เอาชั้นหนึ่งชั้นสองก็ตาม สามก็ตาม แม้นว่า มันเกิดไปเห็นพวกเทพเทวดาทั้งหลาย เห็นวิมานต่างๆ ทั้งหลายก็ช่าง ก็ให้เห็นเฉยๆ รู้ เห็นเฉยๆ ได้ยินเฉยๆ ได้กลิ่นเฉยๆ อย่านำเข้ามาคิด นี่ไหม เอิ้นว่ารู้ปล่อย รู้วาง รู้โดยไม่นำเข้ามาคิด มันก็สักแต่ว่ารู้ สักแต่ว่าเห็นนั่นแหละ บัดนี้ แม้นว่าสิเป็นทางในนี่ นี่คือทางในนี่แหละ กลิ่นที่ไม่มีเจ้าของ กลิ่นที่บ่มีรูปวัตถุเกิดขึ้นจั่งซี้ ก็ได้กลิ่นเฉยๆ มันก็รู้ว่าหอม มันก็รู้ว่าเหม็น สาบสางอะไร มันก็รู้ แต่ว่าอย่าไปคิดว่าต้นกำเนิดของกลิ่นนี่มาจากไส อย่าไปคิดว่าเหม็นหยัง ผีบ่ หมาเน่าบ่ หนูตายบ่ ขี้เกียมตายบ่ นกตายบ่ บ่ต้องไปว่า รู้เหม็น ย่างหนีออก แต่ว่าความคิดจะหนี ถ้าแม่นอันตามเฮานั่นก็ดี ถ้าแม่นนอนอยู่จั่งซี้ก็บ่จำเป็นต้องนำเข้ามาคิด เพราะว่าหนีบ่ได้ เดี๋ยวมันสิเซาเองดอก เหม็นก็บ่เหม็นอยู่จั่งซั้นเด้ แต่สิเปรียบเทียบอีกอย่างหนึ่งเพื่อให้เกิดความเข้าใจง่าย คือเฮาฝันนะ เมื่อคืนนี่นอนหลับฝัน ตื่นแล้วก็บ่ต้องไปนำมันมาคิดใหม่นี่แหม เข้าใจบ่ล่ะ เท่านั้นแหล้ว ถ้านำมาคิดใหม่นี่หมายความว่าเฮากำลังไปติดอยู่ในอดีตเด้ ติดอยู่ในสัญญาก็ว่า ติดอยู่ในอดีตก็ว่า แล้วก็คิดนึกปรุงแต่งว่ามันคือหยังนั่น สรุปหาเหตุผลล่ะ เฮาต้องบ่ให้ถิ่มความเห็นไหม คือเฮาบ่ต้อง คำว่าความเห็นนี่ต้องสรุปว่าผิดว่าถูกว่าดีว่าชั่วว่าเลวว่าร้ายว่าสัตว์ว่าคนว่าสิ่งของว่านั่นว่านี่ ว่าจริงว่าไม่จริงเด้ นี่คือเอิ้นว่าสรุปความเห็น นั่น ฝันเมื่อคืนนี้ มันก็ฮู้ว่าฝัน ก็ปั๊บกลับเข้ามาลมหายใจเลย เป็นวิธีหยุดคิด เป็นวิธีที่สิบ่ไปแต่ง ปรุงแต่งนึกหาผลสรุปนะ คือต้องละความคิดเห็นให้ได้ อย่านำมาคิดเห็น ถ้ามันมาคิดแล้วมันก็ต้องเห็น เห็นว่าผิด เห็นว่าถูก เห็นว่าดี เห็นว่าบ่ดี เห็นว่าผี เห็นว่าคน ถ้าเฮาบ่นำมาคิดดอก บ่มีสัตว์ บ่มีบุคคลเด้ บ่มีดี บ่มีเลวพร้อม แต่ว่าบ่มีดี บ่มีเลว บ่มีผิด บ่มีถูก ไม่ใช่สัตว์ ไม่ใช่บุคคล บ่แม่นสิ่งของ เท่านี้หนึ่งเด้ ละความเห็น ละความเห็น พวกเฮามันก็พากันเวียนว่ายตายเกิด เพราะว่าความคิด จักว่าล่ะ การคิดย่อมมีการสรุปในความเห็นว่าผิดว่าถูกว่าดีว่าชั่ว เข้าใจว่าล่ะ สัญญา จิตนี่เป็นศูนย์รวมทุกสรรพสิ่ง ทุกสิ่งทุกอย่างล้วนเกิดจากจิต เข้าใจว่านะ เป็นสัญญา เป็นเวทนา เป็นสังขาร เป็นวิญญาณ ก็รวมแล้วก็อยู่ในจิตนี่เอง ความรู้สึกต่างๆ ก็รวมอยู่ในคำว่าจิตนี่ เวทนานั่นแหละ ความรู้สึกต่างๆ ก็รวมอยู่ในจิต สัญญาก็รวมอยู่ในจิต สังขารก็รวมอยู่ในจิต วิญญาณแห่งความรู้สึกก็รวมอยู่ในจิต จิตจึงเป็นที่ศูนย์รวมสรรพสิ่งทุกอย่าง รับรู้ทุกสิ่งทุกอย่าง แต่ถ้าว่าจิตทั้งหลายอันนี้ ไม่นำสิ่งที่ตาเห็นเข้ามาคิด หูได้ยินเข้ามาคิด ลิ้นเข้ามาคิด จมูกได้กลิ่นเข้ามาคิดนี่ จิตนี้ก็สักแต่ว่าเป็นผู้รู้ ผู้รู้กับจิต จิตกับผู้รู้จึงเป็นสิ่งเดียวกัน รู้ว่าเขียว รู้ว่าเหลือง รู้ว่าแดง รู้ว่าเหม็น รู้ว่าหอม รู้ว่าสูง รู้ว่าต่ำ รู้ว่าดำ รู้ว่าขาว รู้ว่าสว่าง รู้ว่ามืด แต่ก็รู้อยู่จั่งนั้น บ่ได้คิดนึกปรุงแต่งไปอีก นั่นก็เลยสักแต่ว่าจิตก็ว่า จิตเป็นผู้รู้ ผู้รู้จิตนี่ก็ว่าไป ถ้ามันบ่คิดบ่นึกแล้ว จิตไม่มีที่ตั้ง หมายถึงมันบ่ไปคิดถึงสิ่งที่ตาเฮาเห็น หูเฮาได้ยิน หรือมันบ่ไปคิดในฝันเมื่อคืนนี้ เนี่ย คำว่าปัจจุบันคือหยัง ลมหายใจ คำว่าสติคือหยัง ลมหายใจ อันนี้เว้าเป็นนัยยะให้เกิดความเข้าใจ คำว่าสติคือลมหายใจ คำว่าสติคืออุณาโลม คำว่าสติคือนิ่มๆ นวลๆ กลางหัว คำว่าสติก็คือในหน้าผาก ระลึกรู้หยัง รู้ตนนี่แหละ บ่แม่นรู้แนวอื่น รู้สึกตัวนี่แหละ รู้สึกตัวตรงกลางอก รู้สึกตัวตรงในโพรงจมูก คือลมหายใจ รู้สึกตัวในหน้าผาก รู้สึกตัวนิ่มๆ หน่วงๆ บนหัว หมุนๆ คือลมหัวกุดน้อยก็แล้วแต่ นี่ มันก็บ่ไปไสเลยล่ะ สุขเกิดบ่ได้ ทุกข์เกิดบ่ได้ เพราะว่ามันบ่คิด ความคิดบัดนี้นะ สัญญา ตัณหา บัดนี้อุปาทานนี่ อุปาทานนี่คือตัวเอาความคิดขึ้นก่อนเด้ อุปาทาน การคิดนี่ต้องสรุปความเห็น ความเห็นนี่ย่อมอยู่ในตัวนี้อยู่แล้ว สีลัพพตุปาทาน จากการได้ยิน ต้องถูกอย่างนี้ อย่างนี้ผิด จากการได้ยิน ได้รู้ ได้ฟัง ได้เห็น สรุปลงแล้ว จากการได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้เป็น และเคยกระทำมา ยึดมั่นถือมั่น เห็นว่าล่ะ เรียกว่าสีลัพพตุปาทาน ยึดมั่นถือมั่นในสิ่งที่ตัวเองเคยได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้เคยกระทำมา จริงก็บ่ให้ยึด บ่จริงก็บ่ให้ยึด ได้เคยกระทำมานี่ เข้าใจบ่นี่ ความคิดปรุงแต่งย่อมมีสรุปความเห็น ความเห็นที่สรุปลงแล้วว่า จากการได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้เป็นมา ได้กินมา จากว่าได้กินมา ได้ลิ้มรสมา ได้รูปมา ได้รส ได้กลิ่น ได้เสียงมา เนี่ย คำว่าสีลัพพตุปาทาน ไอ้ตัวนี้ จากว่าล่ะ แต่นี่ ถ้ามันมีตัวนี้แล้ว ถ้ามันมีตัวนี้แล้ว มันก็สิไปที่กามุปาทาน คือความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เมื่อกามุปาทาน แล้วก็สิมีตัวนี้บัดนี้ หมายถึงอัตตวาทุปาทาน อารมณ์ความรู้สึกได้เกิดขึ้นแล้ว ที่จริงแล้วมันเป็นก้อนเดียวกัน รู้จักบ่นี่ เฮากำลังทำมือเป็นกำปั้น หรือเฮากำลังเฮ็ดกำปั้นเป็นมือ นี่มันเป็นก้อนเดียวกัน เข้าใจบ่นี่ มันเป็นก้อนเดียวกัน ถ้ามันมีความคิดแล้ว สีลัพพตุปาทาน ด้วยความสรุปความเห็นมันก็เกิดอยู่ในนี่ จากว่านี่ อารมณ์ความรู้สึกต่างๆ ในความยินดีพอใจในรูปรสกลิ่นเสียงก็อยู่ในนี่ เนี่ย อัตตาตัวตนคือความรู้สึกพอใจหรือไม่พอใจก็อยู่ในนี่ มันกำลังเฮ็ดกำปั้นเป็นมือ หรือเฮาเฮ็ดมือเป็นกำปั้น เข้าใจบ่นี่ แยกออกให้เบิ่งซื่อๆ นี่ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตตวาทุปาทาน นี่แยกออกมาให้เบิ่ง นี่ มัน บัดนี้ ถ้าเฮายังมีอุปาทานที่ขันธ์ห้ามันก็เกิดอยู่ในนี่แหละ จักบ่ มันก็เลยต้องมีรูป มีรส มีกลิ่น มีเสียง มีรูป มีเวทนา มีสัญญา มีสังขาร มีวิญญาณ นั่นเป็นขันธ์ห้าได้เกิด นี่แยกขันธ์ห้าออกมาแล้วแยกเป็นสี่ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้นี่ หลงข้อยผู้เดียวนี่ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงข้อยผู้เดียว เฮากำลังทำกำปั้นเป็นมือ หรือทำมือเป็นกำปั้น จริงๆ มันเป็นก้อนทุกข์เดียวกัน เป็นอันเดียวกันเลย มันเร็วเกิน คือเฮาเห็น พวกผู้หญิงเห็นผู้บ่าวหล่อๆ นี่ ป๊าดโธ่ หล่อแท้นี่ ที่จริงความคิดมันเร็ว มันสรุปเป็นสัญญาที่มันตายตัว เป็นอิหยังที่มันสรุปไว้แล้วแหม นะ แต่ผู้ชายเห็นผู้หญิงงามที่เจ้าของมัก นี่ เอาแต่ของมักเด้ คำว่างามยังเอามายืนยันบ่ได้ เอาตามความพอใจของเจ้าของ บางคนมันก็บ่งามแบบนั้น มันงามอีกแบบหนึ่ง คือพอใจกับบ่พอใจเท่านั้นเอง นั่นแหละ คำว่าอัตตวาทุปาทาน อารมณ์ความรู้สึกที่ตัวเองยึดมั่นถือมั่นเอาไว้ว่าฉันชอบแบบนี้ ฉันไม่ชอบแบบนี้ นั่น บัดนี้เฮ็ดจั่งใดเฮาสิละความเห็นได้ เฮ็ดจั่งใดเฮาสิบ่คิดได้นี่ เนี่ย แค่หยุดคิดตัวเดียวก็จบเบิดละ แม่นมันสิรู้สวย รู้ขี้เหร่ รู้นี่ผิด รู้นี่ถูก รู้นี่ดี รู้นี่เลว รู้นี่ขาว รู้นี่ดำก็ซ่าง ถ้าเฮาบ่คิดแล้ว ดำกับขาวก็เกิดขึ้นบ่ได้ เข้าใจบ่นี่ เกิดกับดับก็ยังเกิดบ่ได้อีกเด้ ดีกับเลวก็เกิดบ่ได้ บุญกับบาปก็เกิดบ่ได้ เกิดกับตายก็เกิดบ่ได้อีก หยุดคิดตัวเดียวนั่นแหละ เรียกว่า เฮ็ดจั่งใดพวกเจ้าสิละความเห็นได้ ละความเห็นคือบ่คิด จั่งใดพวกเจ้าสิบ่คิด พวกเจ้าบ่คิดแล้วพวกเจ้าก็ถอนอุปาทานนั่นตั๊ว เมื่อถอนอุปาทานแล้วขันธ์ห้าก็เกิดบ่ได้นั่นตั๊ว รูป เวทนา สัญญา สังขาร วิญญาณก็เกิดบ่ได้ นี่นะ อันนี้เป็นทางปัญญา เป็นทางการพิจารณา เป็นทางการใคร่ครวญให้เกิดความเข้าใจ เมื่อมันเข้าใจแล้วก็บ่ต้องไปคิดดอก เพราะว่าคิดแทนแล้ว บอกทางให้แล้วนี่ ทางมันก็มาแบบนี้ เป็นแบบนี้ พวกเจ้าคิดแบบนี้ พวกเจ้าก็เกิด ถ้าพวกเจ้าบ่คิด พวกเจ้าก็บ่เกิด ซื่อๆ เฮ็ดจั่งใดบาดนี้ เลยพวกเจ้าทรงฌานเจริญฌาน แม้บางคนก็อยู่ในปฐมฌาน บางคนก็อยู่ในทุติยฌาน ตติยฌาน ถ้าชินชำนาญแล้วก็พุ้นละ เข้าออก เข้าออก แต่ว่าการเข้าออกบางครั้งก็เฮ็ดให้ติด เฮ็ดให้ชิน คนที่ติดสงบเรียกว่าติดฌาน ติดด้วยความสงบ พวกนั้น คือมันบ่อยากรับรู้หยังเด้ ตัวที่สี่นี่ มันตัดความรับรู้ทางกาย ตัดความรับรู้เบิดฮอดทางใจพุ้นล่ะ เหลือแต่ว่างๆ อันหนึ่ง ความสว่างที่ไร้ดวงสว่าง แต่ว่าเป็นความสว่าง ธรรมดาแล้วดวงอาทิตย์นี่เฮาเห็นว่ามันสว่าง แม่นบ่ แต่ว่าความสว่างที่ปราศจากดุจดังว่าดวงอาทิตย์ มันก็เลยเทียบบ่ได้นะ เป็นตั้งนานแล้วอันตัวพวกนี้ โอ้ย เทียบบ่ได้เลย ถือว่าดวงอาทิตย์พันดวงหมื่นดวงก็บอกบ่ได้ บ่แสบตาพร้อม สว่างไสว หังบ่แม่นมีหลอดมีดวง จักว่า บ่เป็นคือหลอดไฟ บ่เป็นคือดวงอาทิตย์ บ่มีอิหยังที่เป็นทรงกลมให้รู้เลย แต่ว่า โอ้ย ธรรมดาบ่ โล่งไปปึ๊ดนะ นั่นแหล้ว แต่เฮาไปแบบนี้ตอนมันเป็น แต่เฮาบ่ได้คิดว่าสิเป็น ตอนแรกก็เข้าไปในสถานที่แห่งหนึ่ง ก็ไปเห็นพระสงฆ์องค์หนึ่งนั่งอยู่ ธรรมดา ธรรมดา เบิ่งไปเบิ่งมา เอ้า ทีแรกบ่ฮู้เด้ว่าเป็นเจ้าของ เบิ่งไปเบิ่งมาก็ว่า พอแต่ฮู้ว่า เอ้า คือกูแท้ ซั่น พุทธรูปองค์นั้น พระสงฆ์องค์นั้น ก็เลยเปลี่ยนเป็นพุทธรูปจักรพรรดิ ประกายผึกปุ๊บวับปุ๊บวับอยู่ ก็เบิ่งไปเบิ่งมาชิน แล้วก็เกิดเป็นแสงสว่างคล้ายๆ กับดวงอาทิตย์ก้อนที่แรก วาบมา แล้วก็พุ่งแสง พุ่งเข้ามาหาตัวเฮาเอง แล้วก็ดับปุ๊บ แล้วก็เหลือแต่ความว่าง สว่างว่าง ว่างแบบสว่าง สว่างแบบว่าง แบบบ่มีดวง บ่มีดวง บ่มีวงคือเก่า นั่นแหละ อยู่จั่งซั้น แต่กี้กะติดเด้บัดนี้ มันสบาย บัดนี้มาเบิ่งในแรงกระทบกระทั่งต่างๆ ในการทำการทำงาน ในการคุยนั่นนี่กัน มันยังมีความโมโหอยู่ จักบ่ล่ะ เวลาเขาเว้าบ่ถูกตามที่ตัวเองยึด นี่สีลัพพตุปาทานแล้วนี่ เวลาที่ตัวเองยึด ต้องแบบนี้แบบนี้ มันสิสูน มันสิอธิบายเขาฟัง มันสิบ่พอใจ เวลาเขาเว้าผิด ผิดกับสิ่งที่ตัวเองเคยได้รู้ได้เห็นได้เป็นมา นี่ อารมณ์เกิด นั่นแหละ นี่ก็ ครั้งนั้นก็เป็นเรื่อยๆ อยู่ เป็นเรื่อยเข้า เรื่อยเข้า จนชำนาญจนชิน บ่ต้องผ่านตัวนี้ก็ได้ บัดนี้ปึ๊บไปเลยก็ได้ เอ้ย แต่ พ.ศ. ใดอีกละอันหนึ่งที่มันเป็นขึ้นมา ตอนนั้นจื่อได้อยู่ดอก สถานที่มันว่าอยู่ในเขื่อน แล่นอยู่ทางหลังชลประทานเขื่อนบ้านดุงเขาเอิ้น นั่นแหละ บัดสิเป็นอึ้งลึงอึ้งลึงมาได้โลกอันน่ะ โลกนี้ เห็นเป็นเต็มโลกใหญ่ๆ เต็มแผ่นตาเฮานี่แหละ ขอบรอบโลกนี่ ว่าต้นไม้ บ่ว่าภูเขานี่ มันจะค่อยล้มจากขอบ บักใหญ่เต็มตาละ บอกอธิบายจั่งสิได้ พวกเจ้าสิจักนำดอก ล้มจากขอบขอบ หมุนเข้า หมุนเข้า เกี่ยวเข้า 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 แล้วก็ราบเรียบเป็นอันเดียวกัน แล้วปีนเว้ย ปีนแล้วทับใส่กันกับอันหนึ่ง ท้องฟ้า ระเบิดตั้มบักดังเลยละอัน มันปีนใส่กันก่อนเด้ ว่างไปเบิดบาดนี่ เป็นนานเติบเด้ ตอนนั้นก็เลย แต่สินานเท่าใดล่ะ มันก็บอกเวลาบ่ได้ดอก หลังจากนั้นเขาก็พาไปหาหลวงปู่หลอด บ้านไซทองนะ มันสิอยู่ใน ตอนนั้นเขาก็สิพาไปเล่นไปเที่ยวหยังงานแล้วไป ตอนว่าจะไปฮอดวัดหลวงปู่หลอด 2 ทุ่มแล้วเด้ ตอนไป แต่ในใจนี่โล่งว่างไปเบิดคือกัน ตอนนั้นก็ดี ก็ไปจั่งซั้น แต่ว่าหลวงปู่เพิ่นคัน คือเพิ่นถ่าเฮาเด้ นี่เว้าทีหลัง ตอนนั้นก็บ่รู้หยังละ มันว่างไปเบิด ว่างจากสิ่งที่รู้ที่เห็นที่มีไปเบิด ขึ้นไปก็ไปกราบเพิ่นก่อน โอ้ เพิ่นว่า มาแล้วเนาะ หลวงพ่อก็ถ่าอยู่ ว่าซั่น ก็ซื่อๆ อยู่เด้ บ่มีความดีใจเสียใจอิหยังเด้ ไปกราบพระเจ้าใหญ่ไป ซั่น ก็ซี้ใส่โบสถ์ โบสถ์อยู่ทางภู ยอดภูนั่นแหละ ก็เข้าไปกราบพระพุทธชินราชในหั่น กราบแล้วก็นั่งอยู่หั่นแหล้ว จนน้าม่วนมาสะกิดเอา มันเดิก ของมันบ่คิดหยัง มันสบายเด้เนาะ มันบ่สุขบ่ทุกข์อิหยังเด้ อันผู้มันคิดนี่ติ มัน เฮ้ย ยามใดสิเซา ยามใดสิเซา ทั้งเกรงใจ สะกิดเอาอยู่หั่นล่ะ ถ้าน้าม่วนฟังอยู่ก็สิจื่อได้บ่ดอกว่า อยู่ออสเตรเลียพุ้นล่ะ ผู้นั้นก็เลย ก็สิฟังมั่งบ่ฟังมั่งล่ะ อันนั้น นั่นแหละ สะกิดเอา นั่นแหละ ตอนที่เฮาบ่คิดอิหยังเลย บุ้ย มันบ่มีหยังเลย ว่าสบาย เว้าว่าหยัง ก็บ่แม่นแบบสบายแบบโลกๆ เด้ โล่งโปร่งไปเบิด คือบ่มีหยังเลยนี่แหม โห แต่ พ.ศ. 2545 มาเด้นี่ ที่เว้ามานี่ ตอนนี้มัน พ.ศ. ใดแล้วนี่ นั่นแหละ พยายามจะก็ฝึกตนเองเข้า จนเข้าถึงจุดสังขารุเปกขาญาณได้พุ้นน่ะ จั่งอีกอย่างหนึ่งบัด เข้าไปจั่งเห็นความคิดปรุงแต่งของแต่ละคนของตนเป็นแบบนี้แบบนี้ แต่ว่าก็ว่าง แต่ว่าก็คือมันรู้จักวิธีสิใช้ชีวิต หรือมันจักวิธีสิดำเนินต่อไป จั่งซี้นะ แต่มันสิเป็น มันเป็นเอาเองดอกเด้อ คือเฮาบ่ต้องไปคาดคะเน อันนี้เว้าให้ฟังสองตัวอย่าง ไม่ อีกตัวอย่างหนึ่งก็ หู มันเป็นตาอัศจรรย์ตั๊ว ตัวอย่างนี่อยู่ภูเขาดอก ตัวอย่างอันนี้ พระพุทธเจ้าองค์นั้น องค์นั้น องค์นั้น เฮาเคยเกิดร่วมเป็นแบบนั้นแบบนั้น จนว่าได้บวชนำ เร็ว ในคืนเดียวนั่นแหละ แต่ว่าก็ขนาดเฮาบ่นับดอก แต่ว่ามันสิรู้ขึ้นมาเอาเอง มันว่าเฮา เนี่ย เพิ่นว่า เกิดในร่วมสมัยของพระผู้มีพระภาคเจ้า ถึง 3,583,392 พระองค์ นี่หมายถือว่า นี่ มึงได้บวชนำเพิ่น บวชโดยโอหิภิกขุ ขนาดนี้ มึงยังเบ่ง มึงยังแค่นี้นะ ความหมาย ก็เลยรู้ ก็รู้ขึ้นมา บ่ได้นับ มั่งรู้ นั่นแหล้ว บัดนี้พระโคดมบ่ได้บวชนำเด้ แต่ว่าก็ได้เกิดนำอยู่ เกิดร่วมสมัยกับพระองค์อยู่ หังบ่ได้บวชนำเพิ่น หากก็ได้บวชปลายสมัยนี่แหละ ตอนนี้ก็เอิ้นว่าปลายสมัย จักว่านี่ ปลายสมัย ทันในสมัย แต่หังบ่ได้บวชนำพระองค์เองนะ จังซี้นะ จังซี้ก็รู้ โอ้ย มีหลายกว่านี้อีก เดี๋ยวมันจะค่อยเว้าไปเรื่อยๆ ดอก ถ้ามันสิผุดขึ้นมาเว้าก็เว้าเด้ ถ้าบ่ผุดก็บ่เว้า ด่าคนไปทั่วทีป โดยเฉพาะตาสินเนาะ นั่นแหละ ฝึกไปเถอะ ที่เว้าให้ฟังนี่ เฮาทรงฌาน จิตทรงฌานเองมานี่ตั้งนานแล้ว ตะกี้มันเป็นฮอดภาพไปเลย เป็นภาพเหมือนพระพุทธชินราช หลับตาก็เห็น มืนตาก็เห็น บ่คิดอยากเห็นก็เห็น คิดไปเรื่องอื่นๆ เห็นแนวอื่นๆ ก็ยังเห็นคือเก่า ขมออยู่ทางหลังพี้ก็เห็น จั่งซั้นแหละ เรียกว่าจิตมันทรงฌาน มันทรงเอาเองของมัน ก็เกิดขึ้นจากการฝึกนั่นแหละ ก็บ่ได้คาดคะเนว่าสิรู้หยังเห็นหยังดอก บาดมันรู้มันนั่งรู้ บาดมันเห็นมันนั่งเห็น บาดมันเป็นนั่งเป็น ฉะนั้นพวกเฮาสร้างเหตุให้ดีที่สุด คือการอยู่ในอาการปีติ เอาปีติอันใดอันหนึ่ง เหนือผากมั่ง กลางหัวมั่ง กลางอกมั่ง ก็แล้วแต่ เวลาสิเป็น เป็นเอาเองดอกแนวมื้อนี้ เพราะทุกคนสร้างเหตุให้ดีที่สุดนะ มันอยู่ที่ต้นเหตุของมัน ผลมันก็เป็นของมัน นั่นแหละ แต่สรุปยอดให้ฟังก็สรุปแล้วว่า พวกเจ้าแค่ละความคิดเห็น ละความคิด เมื่อบ่มีความคิดในสิ่งที่เห็น คำว่าสลพัตตุปาทานเกิดบ่ได้ คำว่าสลพัตตุปาทาน ก็คือเฮายึดมั่นถือมั่นในความตัวเองเคยเห็นมา เคยได้ยินมา เคยได้กลิ่นมา เคยสัมผัสมา เคยได้เป็นมาเด้ หรือเคยได้ฟังบุคคลผู้นั้นผู้นั้นสรุปว่าผิดว่าถูกมาเด้ เนี่ย บัดนี้ถ้าบ่มีความคิด ความเห็นเหล่านี้ก็ถูกหายไป อารมณ์กามุปาทานเกิดขึ้นบ่ได้ อัตตวาทุปาทานเกิดขึ้นบ่ได้ นี่สรุปให้ยอด สรุปยอดให้ สรุปรอบยอดแห่งความเห็นให้ เฮ็ดจั่งใดพวกเจ้าสิละความเห็น เฮ็ดจั่งใดพวกเจ้าสิบ่มีความเห็น ทั้งๆ ที่ตาก็เห็น หูก็ได้ยิน จมูกก็ได้กลิ่น ลิ้นก็ได้รส นั่นแหละ ก็เลยต้องหาวิธีว่า นี่พวกเจ้าต้องใช้วิธีนี่แหละ แต่ว่าการดำเนินชีวิตยังมีอยู่ต่อไป การทำมาหากินก็ยังมีอยู่ต่อไปเนาะ แต่ว่าของเฮานี่มีเครื่องอยู่แห่งใจบ่ เพิ่นเอิ้นว่าให้สร้างวิหารธรรมมาอันหนึ่งนะ เฮาก็สร้างไว้ในตัวเอาเองแหละ โดยอานาปานสติเป็นเบื้องต้นอยู่แล้ว เวลาสิเป็น เป็นเองหรอก แต่ว่ามันสิบรรลุหยังบ่บรรลุหยังก็ซ่าง บ่ตกต่ำแน่นอนพวกนี้ บ่ตกต่ำดอก นี่เฮาตายตอนสองสามมื้อหรือสี่มื้อบ่ สองเทื่อสามเทื่อนั่นก็ นั่นเป็นการชดใช้ซื่อๆ ดอก แต่ธรรมดามันสิไป ถ้ามันตายเลยมันก็ไปพุ้นดอก มันเสือกบ่ตายซื่อ มันชดใช้ เนี่ยชดใช้มันก็ทางการผ่าท้อง อันนี้ก็ยังชดใช้ซื่อ อย่างหนึ่ง อันนี้เป็นแบบหนึ่ง อีกอย่างหนึ่งคำว่าทั้งชดใช้ทั้งทดสอบตนพร้อมนั่นแหละ มันสิย้านบ่ตาย มันสิย้านบ่เจ็บ มันสิหาวิธีระงับความเจ็บปวดแบบใด เลยเอาตัวเองทดลอง คือไส้ติ่งแตกนั่นแหละ 16 มื้อจั่งผ่า ทดลองเอาเองเลย ของเฮาเฮ็ดเป็นแล้ว เฮาเคลื่อนไปไสก็ได้ตัว ไอ้ความรู้สึกอันนี้ คนเป็นแล้ว ชำนาญแล้ว เวลามันจี๊ดขึ้นมา ดึงตัวนี้ลงมา ใส่ความรู้สึกเคลื่อนลงมา เฮ็ดให้มันเปื่อยเร็วๆ ให้อีบูดต้มน้ำร้อน ใส่อันถุงน้ำร้อน คนออกลูกตะกี้แหม มาให้ เอามาเต็งไว้ กูสิให้มึงเปื่อย กูสิให้มึงร้อนเข้าไปในนี่ ซัดเอาเต็มที่ ตื่นขึ้นแต่ตี 3 ไปหาหดต้นไม้ ลากสายยาง เอา กูสิเฮ็ดให้มึงแตกออก มึงก็บ่ได้เก็บเด้ล่ะ นั่นแหละ เพิ่นไปหาหดต้นไม้ หดต้นไม้ ขุดดินเป็นหลุมปลูกต้นไม้เสย เอา มึงสิส่ำใด มึงบ่สู้กูดอกวะ เพราะว่ามึงก็บ่แม่นกู กูก็บ่แม่นมึงคือกัน ซัดกันไปเลย แต่นี่แหละ เจ็บเข้ามาหนักๆ นี่เบิ่ง โอ้ หนักสุดเป็นแบบนี้ ก็แค่หายใจวืบเดียวก็วาบลงมาพี้โลดเด้ล่ะ หมายถึงเอาอุณาโลม หรือไอ้หน่วงๆ อยู่หัวเฮานั่นน่ะ ลงมาทับไว้ มันก็คลายออก นั่งลงคราวเดียวเด้ บ่ได้บักโดนเด้ เพราะมันเป็นนั่งสึงหลึงอยู่บักโดนเด้ บ่ได้เป็นนั่งหลับตาแบบนั้นเด้ แค่หลบปั๊บลงนิดนึงก็ยืนขึ้นต่อไปเลยเด้ เฮ็ดต่อ จนว่ามันกินอิหยัง มันไหลออกจากกระเพาะที่มันไหลมา มีแต่หนังหุ้มไว้ซื่อๆ นั่นแหล้ว ทดลองเว้ย ทดลองก็เพื่อสิมาบอกหมู่ให้เฮ็ดนำ ก็บ่อยากให้เป็นนำเด้ มันเจ็บ เพื่อสินำทางให้ เพื่อสิเป็นแนวทางให้ซื่อๆ เขาว่าเฮ็ดนำก็เลย คำว่าเฮ็ดนำก็แค่ว่าทรงฌานนั่นแหละ เฮ็ดนำก็ดี อยู่อันใดอันหนึ่งของคนใดชำนาญใดก็อยู่อันนั้นแหละ นั่นแหละ บัดนี้ส่วนกลางคำว่าละความเห็นอย่างหนึ่ง ละความคิดอย่างหนึ่ง คือบ่นำสิ่งที่เห็นมาคิดนั่นแหละ เอิ้นว่าละ บ่ว่าสิเป็นของภายนอก เคยเว้าอยู่เรื่อยๆ เกี่ยวกับว่า พวกเจ้ารู้จักวิธีละความคิดบ่ ละแบบใด แต่ว่า คือว่าตอนเฮาขี่รถไปตามถนนหนทาง เสาไฟเฮาก็เห็น สายไฟเฮาก็เห็น อุยุอาญะอยู่เฮาก็เห็น แต่ว่าเฮาเห็นในขณะที่เป็นปัจจุบันขณะที่รถแล่นไป เฮาบ่คิดนำมันเด้ แต่ว่าถ้าเฮาถามว่าพวกเจ้าขี่รถผ่านมาเห็นเสาไฟสายไฟบ่ เห็น นั่น สัญญามันมีอยู่ ตอนนั้นพวกเจ้าคิดหยังอยู่ บ่ บ่ ถ้าเฮาแงะแนะให้คิดเด้ พวกเจ้าว่ามันหกบ่ อุยุอาญะบ่ หกเด้เนาะ อุยุอาญะอยู่ จักเขาคือเฮ็ดจั่งซั้น เขาคือบ่เฮ็ดมันเรียบร้อยแบบนั้น คิดแล้ว ปรุงแต่งแล้ว คือบ่เฮ็ดมันเรียบร้อยคือแบบนั้น คือบ่เฮ็ดมันเรียบคือแบบนั้น ต้นไม้ก็ลามขึ้นตามเสา เขาน่าสิถางออกเนาะ นั่นคิดแล้ว เห็นบ่ แต่ว่าตอนที่ปัจจุบันที่เฮาขี่รถไปเห็นมันนั่น เฮาบ่คิดเด้ เพราะว่าเฮาคิดเรื่องใหม่ คิดเรื่องที่คุยกันนั่นนี่ อันนี้เปรียบเทียบว่าถ้าพวกเจ้าสามารถที่สิเป็นแบบนั้นได้ เป็นแบบเห็นสายไฟ เห็นเสาไฟ แล้วก็บ่นำเข้ามาคิดได้ แม้นทุกเรื่อง จากรูป รส กลิ่น เสียง สัมผัสทางกาย มันก็นิพพานตัว มันยากหยัง ก็เลยว่า ว่างจากสิ่งที่มี มันว่างตัว มันบ่นำเข้ามาคิด ถ้ายังคิดอยู่ไม่ใช่ความว่าง ว่างจากสิ่งที่มี นี่เปรียบให้นัยยะ ให้ข้อคิด แนวทางให้ ตอนที่พวกเฮาขี่รถไปตามถนนทาง เฮาก็เห็นอีหลีเด้ล่ะ เสาไฟ ก็เหลียวเบิ่งซื่อๆ เด้เนาะ อุจุทยะก็เห็นซื่อๆ เด้ ก็บ่ได้คิดหยังมัน นั่นแหละ เพราะว่าเฮาคิดเรื่องอื่น คิดเรื่องอื่น เว้าเรื่องอื่น ถ้าถาม ก็นำมาเว้าได้เด้ล่ะ ก็มันเห็นอีหลี นั่น นำตัวนั้น เพราะว่านี่แหละทุกอย่างสั่งสมเอาไว้แล้ว ทุกอย่างรวมอยู่ในจิตทั้งหมด มันรวมอยู่นี่ เกิดกับจิต บ่เกิดกับจิตนี่แหละ มันรวมอยู่แล้วนะ เป็นสัญญา เป็นเวทนา เป็นสังขาร เป็นวิญญาณ ก็อยู่ในนี่เลย นั่นแล้ว ในเวทนา สัญญา สังขาร เป็น คือก้อนอันเดียวกัน จักว่านี่ ก้อนเดียวกัน เพิ่นเอิ้นว่าจิตมั่ง เอิ้นว่าใจมั่งก็แล้วแต่ เฮาบอกว่าความรู้สึกเลย คือความรู้สึกล่ะ พอใจกับบ่พอใจ มันปึ๊บๆ ขึ้นได้โลด มันเห็นคนก็เลย คือตกใจจั่งซี้ มันคือตกใจเวลาสมมุติว่าย่างไป โดดข้าม เห็นงู ปุ๊บปั๊บ ตกใจบึ๊บขึ้นโลด มันเร็วขนาดนั้นเนาะ นะ ความคิดเร็วขนาดนั้นเลย หรือมันเป็นเกิดจากจิต มันเป็นสัญญาอยู่ในหั้นแล้ว เป็นสัญญา เป็นเวทนา เป็นสังขาร เป็นวิญญาณ เป็นเวทนา เป็นสัญญา เป็นสังขาร เป็นวิญญาณ เป็นวิญญาณ เป็นเวทนา เป็นสัญญา เป็นสังขาร รวมอยู่ในหม่องเก่ากันนั่นแหละ คือเฮานี่แหละ เรากำลังทำมือเป็นกำปั้น หรือทำกำปั้นเป็นมือ เข้าใจบ่นี่ เข้าใจว่าตัดสิน จักหน่อยเขาสิสูนขึ้น สูนขึ้นได้บาด นี่แยกให้ฟังแล้ว ทุกคนใคร่ครวญพิจารณาแล้ว มันก็แม่นเบิด แต่กูสิไปคิดหาหยังอีก มันก็แม่นของเพิ่น เหมือนกันกับคำว่า เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเท่านั้น ไม่เป็นอย่างอื่น ที่จะไม่เกิด ที่จะไม่แก่ ไม่เจ็บ ไม่ตาย ไม่มี เป็นไปบ่ได้ นี่แหม ก็สิไปคิดเรื่องหยังอีก เกิดแล้วก็มีแต่แก่เจ็บตายเท่านั้นหนึ่งแหม เนาะ สิคิดหยังอีก คนเฮามันหากินส่ำตาย เอา มึงเถียงเข้าไปแล้ว มึงสิหากินไปไส แต่บ่หากินไปตาย เนาะ รวยมึงก็หากินนั่นแหละ แต่ก็ไปตาย จนก็หากินนั่นแหละ แต่ก็ไปตาย บ่ว่าคน บ่ว่าสัตว์เดรัจฉาน บัดนี้ ก็หากินไปตายเสมอกันเนี่ย เอา มึงเถียงโลด ความจริงธรรมชาติเป็นแบบนั้น นั่นบ่ล่ะ นั่นแล้ว เฮ็ดจั่งใดเฮาสิสละสัญญา สละความยึดมั่นถือมั่น สละสัญญา สละสังขาร สละวิญญาณ สละวิญญาณ สละสังขาร สละสัญญา สละเวทนา เวทนา สัญญา สังขาร วิญญาณ วิญญาณ เวทนา ไล่กลับไปกลับมาก็คืออันเดียวกัน นั่นล่ะ หยุดคิด นะครับว่า นั่นล่ะ เอาตัวใดตัวหนึ่งขึ้นตั้งไว้ก็ได้ทั้งนั้น เขาสิเว้าเรื่องเหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด เรียกว่าปฏิจจสมุปบาท เป็นภาษาบาลีบ่เข้าใจ หรือว่าเหตุทั้งหลายที่ทำให้สัตว์เวียนว่ายตายเกิด เหตุทั้งหลายที่ทำให้ตัวเฮาเองเนี่ยเวียนว่ายตายเกิด เนี่ย ย่นเข้ามาตัว ก็คือการคิดนึกในความอยากได้อยากดี อยากมีอยากเป็น จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา ตามกามุปาทานความพอใจ นี่ พอใจหยัง รูป รส กลิ่น เสียง อัตตวัตถุปาทาน ตัวตนได้เกิดขึ้นแล้ว นั่นแล้ว ตัวตนได้เกิดขึ้นแล้ว เกิดขึ้นแล้วเด้ จากความยึดมั่นถือมั่น จึงเรียกว่าอัตตวัตถุปาทาน ถ้าเฮาบ่คิดเด้ ละสัญญาเลย นั่นน่ะ เวทนาเกิดบ่ได้เด้ ถ้าเฮาบ่คิด แม่นบ่ซั่น สังขารเกิด ก็สังขารมันละแล้ว มันบ่คิดแล้ว เนี่ย ตัวใดตัวหนึ่งได้ก่อนทั้งนั้นเลย นั่นแหละ ในวงจรแห่งเหตุและปัจจัยทั้งหลายแห่งการเกิด ปัจจัยการเพิ่นก็ว่า ปฏิจจสมุปปานธรรมเพิ่นก็ว่า ปฏิจจสมุปบาทก็ว่า ภาษาเฮาเว้าเข้าใจให้มันง่าย เหตุทั้งหลายที่ทำให้ตัวเองนั่นแหละเวียนว่ายตายเกิด เหตุทั้งหลายที่ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เหตุทั้งหลายที่ทำให้เกิดเป็นเดรัจฉาน ทำให้เกิดเป็นมนุษย์ ทำให้เกิดเป็นเทวดา บัดนี้เอามารวมว่าเหตุทั้งหลาย เหตุและปัจจัยที่ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด มันก็เว้ารวมใหญ่ไว้ซื่อตัว บัดนี้เฮาก็มาคอยแยกย่อยเอาเองในตัวเฮาตัว เหตุและปัจจัยทำให้เกิดเป็นหมาเป็นจั่งใด เหตุแห่งการกระทำใดทำให้เกิดเป็นหมา เป็นช้าง เป็นวัว เป็นควาย เป็นเปรต เป็นผีกองกอย เป็นเทวดา รุกขเทวดา เป็นภุมมเทวดา เหตุปัจจัยเหตุจั่งใด คือเป็นไฮ คือเป็นแมงเง่า ขี้เข็บ แมงงอด คือเป็นงู คือเป็นขี้กะปอม สังเสชะ เกิดในไข่ เกิดในครรภ์ เกิดใน หรือโอปปาติกะ อุบัติขึ้นเลยมื้อนี้ ก็ว่าไปตัว นี่มันย่อย มันหลายเกิน เพิ่นก็เลยเว้ากลางๆ นี่เฮาเว้า เฮาก็เลยมาแตกแขนงแยกย่อยออกให้ทุกคนพอได้เข้าใจ คน โห บ่มี บ่สั่งสมอุปนิสัยวาสนาโดยกุศลธรรม มันบ่ได้ยินได้ฟังแล้วมันบ่เข้าใจง่ายเลย บ่เข้าใจแน่นอน เห็นบ่ ปวกอยู่ในวัดเฮานี่เต็มอยู่ มันบ่เข้าใจหยังเด้ เนาะ หมามันก็บ่เข้าใจหยัง แต่ก็บ่แน่ หมามันเข้าใจอยู่ก็มี แล้วก็คนที่บ่มาได้ยินได้ฟัง บ่มาฝึกหัดตนเอง บ่เข้าใจเด้ คือมีดอกบาปบุญสวรรค์นรก เขาย้านคนฆ่ากัน เขาก็เลยมาตั๋วแบบนี้แบบนี้ แต่ว่าว่าแบบนี้มันก็อีหลีนี่แหล้ว คนก็สิฆ่ากัน ลักของนั่นนี่ บ่มีระบบระเบียบ ว่าไปเด้ เนาะ เนี่ย ขี่ช้างสูบยามาแน่ บางพวกก็ กูสิไปฟันต้นงิ้วถิ่ม มันบ่แม่นต้นงิ้ว บางพวกก็ว่า กูสิเอากระทะทองแดงมาต้มเหล้า ไปเด้ นั่นแหละ อันมันเป็นเรื่องของเขา พวกเขาเตือนสติกันไว้ ให้ระลึกนึกถึงนะ นึกถึงตัวเอง บ่ให้คึกคะนอง เว้ายอดมันแล้ว ละคิด โดยการอยู่กับลมหายใจ อย่าไปสรุปความเห็นใดๆ ทั้งสิ้น อย่าไปมีความคิดเกิดขึ้นแล้วไปสรุปความเห็น ความเห็นทั้งเบิดมันก็ตายตัวไว้แล้วล่ะ จากการได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา เหมือนกับเฮาหนาวนี่ เฮาก็อยากอุ่นเนาะ นี่ นั่นตัวอยากอุ่นนั่นแหละ ที่เป็นตัวสรุปไว้แล้ว อุ้ยหนาวแท้ นะ คืออยากอุ่นนั่นเอง อุ้ยฮ้อนแท้ ก็คืออยากเย็นนั่นแหละ นี่สรุปความเห็นไว้ล่ะ ก็เลยแสวงหาอันนั้นอันนี้มาป้องกันอุ่น ป้องกันหนาว ป้องกันฮ้อน ใช่ปะล่ะ นั่นแหละ อ่ะ สมาทาน